이겨요. 제가 제- 이겨요. 진짜 제 얼굴 보면 소름이 쫙 돋아가지고 기절한다니까요. 예, 저가 질 수도 있어요, 그래서. 근데 자동차 발사할 때 야, 뭔 소리야? 왜 이렇게 진동 소리가 나냐? 내가 좀 카톡 와가지고. 야, 근데 진짜 레전드라니까. 야, 나 인기 많아. 제나. 나도 그럼 검정고시 학원 가면 인기 많아지려나? 이 새끼. 형님으로 보신대. 귀엽네. 제가 노래랑 귀여움 하나로 수많은 여자들을 울게 만들고. 그거 아닌데? 웃게 만들고. 그렇군요. 근데 너도 좀 약간 쓰레기? 어떻게 나? 헤어진 지 1일도 안 돼서 그냥 그렇게 나 내 할 바 아니잖아. 그 새끼가 실 잘못한 건데 그냥 골 때려 봐라 해가지고 복수심으로 한 거지 뭐. 그치 잘했죠. 아이 잘했다. 기분이가 좋구만. 나 원래 이렇게 안 살았는데. 어떻게 살았는데? 좀 그냥 거의 그런 쓰레기짓 안 하고 다녔어. 구라마. 내 걸려. 나 자동차 발견하면 갈게. 기다려봐. 자동차. 자동차 왜 이렇게 왜? 웃기냐? 자동차. 오케이. 차. 함께 차차차. 오케이. 이거 재밌어. 왜 저래? 꼈대. 뭐야? 끼면 안 돼요. 크림은 어디든지 막 그냥 가면은 다 끼긴 한데 막 똥꼬 꼈다고 개지랄 하잖아요. 진짜 한 대 때려야 돼요. 체링. 와, 근데 그 누나도 개쓰레기 새끼인데 씨발 나 없으면 안 될라나 보지? 뭐라고? 그 누나도 개쓰레기면서 이제 내가 잘해줄 때는 씨발 존나 무심한 척 하더니 그래. 이제 씨발 내가 없으니까. 이곳에 아이템이 있어. 그치 체린. 그치. 너무했지. 적당히 좀. 그냥. 진짜. 진짜 차단해버린다. 알았어, 미안해. 너 왜 그래 나한테. 나 진짜 속상해. 아니. 아니 왜? 둘이. 아니. 응? 나도 태워줘. 야 유채리. 아니에요. 타요. 사부님한테 가요. 야 유채리. 뭐야, 사부니 너야? 뭐야? 왜 이렇게 멀리 있냐? 너 때문에 내가 이거 차고에 올라갔다. 자 타. 기다려봐. 야 타. 저 집. 뭐하냐? 그거 내가 털었어.
아, 아, 털 거 있나? 오, 뭐야, 멋있어. 존나 귀여워. 아, 진짜 개웃기네. 아, 저 사람들 끼기 잘한 것 같아. 재밌네. 개웃기네, 진짜. 오빠 날려! 얘 달려. 달려, 달려! 두 사람 저 사람 어떡하냐고. 야, 잠깐만. 저 걸어. 3번님 꼈어! 어, 뭐야. 3번님 오토바이 껴가지고 지금 못 오고 있는 것 같은데? 야, 빨리 내려가. 아, 지금 2번님이 가고 있어. 존나 웃기네. 멋있어, 멋있어. 나 운전 잘하지. 오, 잘한데. 맞지? 잘한데. 아, 왜 너 반응이 왜 그래, 근데? 나 왜? 잘하는데. 아니야, 잘해서 그래. 오케이. 아, 진짜. 3, 4번 진짜. 아, 큐티하네. 그니까. 치어다, 치어. 같이. 아, 뭐해. 왜 부딪혀. 어? 여기로 가려고. 조심해, 사람 있을 수도 있어. 얘 앞. 귀엽네. 삼렙 가방이 없냐? 그니까. 아, 깜짝아. 왜? 아니, 거울 봤어? 아니야. 아니, 절대 아니야. 거울에 비친 네 모습이 갑자기 너무 호러스러웠어? 어이가 없네. 그럴 수 있지. 어이가 없네. 아, 우리 중간 지점으로 갈까? 나 뭔가 응. 싸우고 싶어. 잠깐만. 나 애들이랑 오. 한번 맞짱 좀 하자. 야. 발소리. 뒤에 있네. 어허. 그런데 이게 뭐랄까. 또 사람이네. 똥채린. 똥채린 몇 킬? 나? 응. 3킬. 오, 잘했어. 근데 다 보시야. 응. 무슨 사람 있다. 이현상, 이은철. 이 사람은 사람인데? 이 닉네임은? 그러니까 너 여기 있던 차 탔냐? 이리 와. 그거 내가 표시해놨는데 내가 타려고. 그랬죠. 너 차는 어디 갔어? 이리 와. 이리 와. 네, 기다려. 우리 애기 일러요. 빨리 오라고, 시뱅아. 기다려. 아, 진짜. 아, 진짜.
나가는 통로 있나? 오, 잠깐만. 맞아. 님들 저쪽으로 와봐요. 누가 플레어건 썼는데? 여기입니다. 네? 나 어그 안 써요. 어그 쓸 사람? 어그 안 쓰는데 어그 쓸 사람? 응. 귀여우시네. 저 어그 안 쓰는데 어그 쓰실 거면 써요. 야, 이 체린. 뭐해? 일로 와봐, 체린. 여기 삼뚝 있어. 삼뚝 먹어. 가자, 일로 와. 그 차 어딨지? 어? 어? 응? 뭐야, 쟤. 미친, 킬딸. 김치. 야, 이씨. 어? 잠깐만, 갈게요. 야, 체린, 너가 살리고 있어봐. 일 시켰어? 킬. 죽였어? 응. 됐다. 여기 있어, 여기 나무 뒤. 오케이. 여기 나무 뒤. 수류탄 있는 사람? 나무 뒤에 있어, 바로. 나 없어. 폭 갔다. 씨발. 나
여기 가자. 나이스. 와, 제 에미 사고라 가지고 탄이 너무 많다. 형, 저 사람 좀 살려봐. 냠냠. 플레어건 있었네, 이 사람. 와, 애답에 에미 사고. 양심 없는 새끼네. 와, 좋됐다. 실탄이 없다. 트레인 말 못해? 아니. 할 수 있어? 자켓. 오케이. 저가 운전할게요, 하나는. 근데 저 실탄 좀 있으면 좀. 실탄이 왜 이렇게 없지? 트레인 일로 와. 오케이. 중간 지점으로 갈 거다, 우리. 나 핑 찍어둔 대로 갈게. 뭐야? 깜짝아. 네네네. 감사합니다. 여보세요? 나 지금 누워가지고 배그하고 있어, 왜? 나 지금. 그래? 열심히 하고 있어? 이따 할 거야. 그래. 하면 잘하는 사람이야. 오케이. 왜? 어디 중앙동? 음, 음, 보고 싶어? 나도. 나 그러다 엄마한테 뺨 싸도 시계 맞고 나 쫓겨나. 안 돼. 음, 열심히 공부하고. 알지? 왜 나 때문인데, 뭐. 아이씨, 뭔 소리야. 응? 어. 공부 열심히 해. 뭐야. 음, 뭐야. 어디서 자꾸 총 쏘는데? 어디니? 사람 개 많다. 오씨. 오, 씨발. 뭐야.
뭐야? 아, 부스스다, 부스스. 연막 깔았으니까 괜찮아. 아, 저기 있네. 살릴 수 있을까? 이쪽으로 있습니다. 치면은 안 와도 돼. 지켜. 그쪽에 있지 마. 그쪽에 있으면 폭 맞아, 있다가. 지켜. 지키는 게 나아. 저 연막 있다. 우리 저 집 안으로 들어가고, 일단, 와. 여기 애들 개 많아. 보로카에서, 쉣. 사람들 개 많이 오래 화염병 던지는 소리. 응. 와. 아, 저거 짜증나는 부스스 죽여버리고 싶다. 어떻게 해야지 잘 죽였다고 소문이 날까? 뭐야? 오, 나이스. 제 연막 같다. 미친. 그 변태 새끼인데? 부스스? 뭐야? 오, 나이스. 나이스. 2명 남았네. 저 쌉변태 새끼. 와, 그 와중에 개꿀비 봤어. 뭐지? 실탄이야? 연막탄이구나. 뭐야. 이게 있었다. 씨발, 씨발. 그래, 쪽 뒤에 있었죠, 힝힝. 뭐, 안 돼. 컴온. 잭키러. 어딨지? 다 같이 연막 다른 쪽으로도 다 피고 하자. 슝! 연막 있는 사람? 연막 좀 옆으로 사이드에 깔아주세요. 네, 여기. 와, 씨발. 뭐야, 저거. 저 새끼, 뭐야. 개잘 쏘네. 어딨지? 어디 있는데 저 새끼들 쏘고 있는 거지? 우와, 씨. 일로 와. 뒤에. 아, 죽었구나. 내 살릴게. 한 명 째줘봐. 나이스. 자. 앞쪽에 연막 깔아줄게. 뭐야?
아, 사이드 돌았다, 사이드 돌았다. 아, 사이드 돌았네. 저기 있다, 저기 있다. 저기 바위 뒤. 내 앞에 바위 뒤. 핑. 오케이. 아, 나 뚝배기 날라갔다. 와, 좋됐다, 어떡하냐? 오, 사배. 한 명한테 다 닦이는 건 아니겠지? 우리 그냥 다 돌진하면 기모찌인데. 회복. 네 바위 앞에? 여기 앞에. 음. 내가 바라보고 있는데. 와, 신호탄 레전드. 뭐야? 어딨어? 그니까. 저 나무야? 다시. 됐어. 너 어딨어? 저기 있다, 저기 나무, 이 숨어있어. 이 꽃밭에 밑에. 꽃밭에 누워있어. 그래? 빨간 꽃, 응. 어디 있는지 대충 확인, 오케이. 거기, 어. 실탄만 있으면 좋을 텐데. 저기다. 어, 아이. 내가 이 쌍내미로 봐라, 씨X야. 오, 쉣. 이게 형님. 뭐야? 개웃기네. 나이스. 화이팅. 형님, 와. 저 뭐 하는 거지? 이게 뭐야, 이게 술래잡기야? 아, 기회. 아, 진짜. 웃기네. 나이스. 나이스. 얘 꿀집을 하네, 이 사람. 아, 존나 마음에 드네. 대박. 재밌지? 개꿀잼. 우리 두 번 연속 1등이야. 나이스. 얘한 번만 더 하자. 오케이, 오케이.